안녕하세여 여러분, 수시대인의 동영상입니다. 오늘은 개철에 대해 공부하도록 하겠습니다. 개철 봄 여름 가을 하을 하을 하수 하도 하 하 영하, 그라운선 구름, 구름, 벽, 벽 앙게, 앙게, 앙 타뜯 하다, 타뜯 하다 타뜯 헤오, 타뜯 헤오, 게딸 탑타, 탑타, thawoyo, thawoyo, 게딸 선선 하다, 선선 헤오, 선선 헤오 타뜯ez 루얼 하와이 주pta, 주pta, 주wayo, 주wayo, 등이 예 나시가 말따, 나시가 말따, 나시가 말 kah여 나시가 말 kah여, 아깝 блест할 나 나시가 흐리다, 나시가 흐리라 나시가 흐rayo, 나시가 흐rayo 아깝 блест할 나 피가 내리다 피가 내려요 피가 내려요 플링클래야 피가 오다 피가 오다 피가 와요 플링클래야 눈이 내리다 눈이 오다 파람미풀다 파람미풀다 파람미풀어요 파람미풀어요 계절 봄 여름 가을 겨울 기운 영상 영하 구름 안 때 따뜻하다 따뜻해요 덥다 더워요 선선하다 선선해요 춥다 주워요 날씨가 맑다 날씨가 맑까요 날씨가 흐리다 날씨가 흐려요 피가 내리다 피가 내려요 피가 오다 피가 와요 눈이 내리다 눈이 오다 파람미풀다 파람미풀어요 네 잘 컸습니다 오늘 잘 들어주셔서 대단히 감사합니다 다음 영상 만나요 다음 영상에서 만나요 안녕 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 안녕하십니까